ตนัตยมาตนวาปองโตแท้ตองแก่ทุญญะโตตีละโกตมาติโกปัญญาโกวิมุตติโกวิมุตติญาณตัตตนะโกโนโตเพียงชี้แม่ดอมุติตั่วจอกสิโกจึงญัณโนจึงปุโซจึงโยติติเมตุจึงหาไถ่ดอมุโตพระญาติโตเมสงยรณะเตยาติโตเมสงยรณะ ทวยรณะญาณโตมาโดยอีกองค์โยมจีสวาอายุปุจจาโกฤยยุติสวาสิโกปุโสผู้เหมี่ยวมันชอบกรณัยญาณโตก้องหมู่กุตุกันเสรณาโตจองอาโลโนติตรอก้องปองโตติจัญจังมามาฉันจันตตาปิติสุสุภิตกะลุตากองจูสินอญะเปยามิสัตตนารอญะจีกองจูเมียโก อายะบายะเตโวไนยะกุมติเพมิมิบวชตันตระโจผิดตอเสียญญะจองก้องญาณพระรอญาณโกมีนองบวยแกงแกงและอัตถุขวัญญาญาโกมีเลยที่ว่ามาเป็นเตียลุเตียลเนี่ยเตียจะตีจาอยู่ทุกข์บองเกวียะนิพพานชังตาโหปัญญาสวาญะหมอกอยู่ไหนโตตรอรอญาณขึ้นจะบาสิ ที่ให้อยู่มั้งล่ะใช่ไหมมั้งล่ะงานว่าพี่ได้หมดนะพี่อยู่ไม่ได้บ้างเนี่ยนี่ตอนนั้นเราเนี่ยจะทำอะไรอ่ะงานจะต้องคุ้มเนี่ยตัวอ่ะต้องจ่ายแต่ก็เลยจะทำตัวอย่างคุ้มเสร็จทุกคนเนี่ยเราลาวิจงานเนี่ยคือเนี่ยจะทำโกโก้เนี่ยสนนลาบายชาวเย็นนี่ ยังไงสิโยนเองกามปริยนิสสัตย์ในสิ่งที่มาบูชาต่อตอนนี้ทุกข์ทำไมอยู่สันนิษฐานเอาไว้ทำไมบูชาตะเพียงไว้จิตมียามันอยู่สัญญาเจ้าตัวนับตัวไม่ว่ามีอมุทัยตัดตาปุกุกุตัดตัดเดมิโมตมีเมื่อเช่นตัดถ้ามองเด่นกูทูบิดาจุระ ปาฏิเสธเจียมไปเยลิเมนนามาจารย์ข้าจะกุศลบุญบาตาเวมิตาสุปาวุลุสิ่งเจียมบาปุโสอัตโตธรรมะตะเป็นเวหัวจ่าอัตโตตติสวาอามีปีโรเตียรอปาเตียเนจอมาว่าไปดีเตียรีสัตว์ทีนี้คนนี้ก็พาวเวเน ที่นี่บันเทียนเนี่ยตติสวาอาท่านเจ้าทุกท่านได้ไหมเทียนเราก็มองจ้ามีบรรดาจ้ามีเทียนเราเนี่ยไปเชียนเทียนเชียนก็ต้องมีที่เนี่ยแต่ว่าเทียนเราต่างกันก็ปีว่าเสียธรรมะเนี่ยกูอายุพิวปีเราตามใจไหมคนนี้ก็ต้องกระโดดปูโซ่ปีเราธรรมะเนี่ยเป็นคนใหญ่ๆเนาะ อาลัยเลวเลวชีญาณเลวชานกกระยุดใจยุดใจสิกาเลนิโอปิโรปุโสยที่ขณะนี้ฮะเลยดำบูมาเพียรในเนี่ยปุโสยมาอาลัยปุโสยเมนโอนาโลยโอไอ Oh,
ป็นไรบดูนามใจบดูนามใช่ไหมง่ายกูโดนมานามใจบดูโดนนามง่ายกูโดนมานามบาดเดียนเนี่ยเกิดอาศัยที่นี่เชิงมะกงคนนี้ก็เจ้าหนี้เสร็จပေးလိုက်အာလဝကပြည်သူမဲမေးတဲ့မိဘောဘယ်နှချက်တပတ်ချက်တော့တော့ပေးမကြိုက်ဘူးညာတပတ်တိဟုတ်ရဟောကျေးဇူးတင်မှုကောင်းလိုက်တာကိုတနည်းမှာဟောတယ်ဒီနေ့မေးသွားပြီဆိုတော့ကျုပ်ကတရားအသိကိုစဉ်းစားရမှာမလို့တော့ဟုတ်လားတို့ပါနံပါတ်၁ဘုံတော်ကြီးတော်မူသောမြတ်စွာဘုရားတတိယကုက္ကဋ္ဌနေရဩဃာလေးပြာသန္တရာကြီးကိုဘယ်လိုတရားမျိုးနဲ့လွတ်အောင်ကူးနိုင်ပါကလေးဘုရားမမေးဘူးလားမေးပါရဲ့ဘုရားအခုမှမေးပါလေဩဃာလေးပြာသန္တရာဘယ်လိုတရားနဲ့လွတ်အောင်လေဗျာဒါဆိုရင်နံပါတ်နဲ့မိခေါရှင်ဗျာရှင်ဗျာလည်းကျမ်းမင်မကောင်ဘုရားကိုမြင်ပြီးအောင်ဟောလိုက်ပါတော့ဗျာဩဃာလေးဗျာသန္တရာကိုဘယ်လိုတရားနဲ့လွတ်အောင်ကုမလဲနံပါတ်၁မိခေါအဲ့တော့ပြည့်စက်အဲ့ဒါလေးပြောခဲ့ပြီဘာတရားနဲ့ကုသွားသူတို့ပြည်ကမဖွင့်သေးလို့ပါဖွင့်ပေါက်ပါဟုတ်လားဘောဂာလေးများသန္တရာကိုပြိတ္တရေသဒ္ဓါတရားနဲ့လွတ်အောင်ကူးနိုင်လေလို့ဗုဒ္ဓမိန်ပြီးပြီမမေ့ဘူးလားသိပါပါဘုရားနံပါတ်၁ကဘုန်းတော်ကြီးတော်ဘုသောမြတ်စွာဘုရားကိလေသာဝကမ္မဝဝိပါကဝတဲ့ဘာနဲ့တူတယ်လဲဆိုရင်သမုဒ္ဒရာကြီးသုံးဖြာနဲ့တူတဲ့ဝဒုက္ခသုံးဖြာပိဋကဘာနဲ့တူဘုဒ္ဓကသုံးပြသမုဒ္ဒရာကြီးကိုဘယ်လိုတရားမျိုးနဲ့လွတ်အောင်ကူရပါမလဲဗျာဒုတိယမေခွန်းအဲဒီဒုတိယမေခွန်းလေးကိုမြတ်စွာဘုရားဖြေလိုက်တာကအပ္ပမဒီနအနဝံနဲ့အမေဘုရားအာဝသသီလဝင်နဲ့မေးလျှောက်လာပါတဲ့အာလဝကဘီလူမင်းအပမဒေနမမေမလျောမဘောမတံသတ်သံနဲ့အပမဒါခေါ်ညာကောင်းမြတ်တဲ့သတိတရားဖြင့်ဒိဋ္ဌိဘာတရားနဲ့မမေ့တဲ့သတိတရားနဲ့အနောမင်းတို့ကြောက်ပါတယ်ဆိုရဲဝတ္တုကသုံးပြသမုဒ္ဒရာကြီးကိုတရတိကောင်းစွာမသွေကူမြောက်နိုင်ပါပေ၏ဟဲ့အာလဝကမင်းတို့ကြောက်နေတဲ့ဝဒုက္ခသုံးပြသမုဒ္ဒရာကြီးကိုမမေ့တဲ့တတိတရားနဲ့ကိုယ်ရင်လွတ်အောင်ယူနိုင်မယ်။ဘာတရားနဲ့ကိုယ်မလဲ။မမေ့တဲ့တတိတရားနဲ့ဒီတော့ပြန်လိုက်ဟိုးဝဒုက္ခသုံးပြဆိုတာကြီးကိုတာထားလိုက်။အခုလူဘဝမှာဒုပရိသတ်ရောက်နေတာဒီတိုင်းနေတိုင်းချမ်းသာတာတွေများလားဆင်းရဲတာတွေများလားဆင်းရဲတာတွေများတယ်သို့တော့ပြိတ္တရဲ့ဆင်းရဲတာတွေများလို့ဆိုပြီးတော့ဆင်းရဲကလွတ်အောင်ကြိုးစားတဲ့နေရာမှာကြတော့ကြိုးစားမှုတွေကတူရဲ့လားတူပါဘူးခင်ဗျာလောကီဇီဝရှာတဲ့အခါမှာလည်းပဲသမာဇီဝနဲ့ရှာတဲ့ဆင်းရဲလူကြောင့်ပုဂ္ဂိုလ်တွေရှာနေတာရှိတယ်သမာဇိဝမောတဲ့မိစ္ဆာဇိဝနဲ့ဆံနေတဲ့ပုဂ္ဂိုလ်တွေလည်းရှိတယ်တဲ့ဒိဋ္ဌိဝဒုက္ခသံဃာကြီးတွေကလည်းဒီမျိုးစုံနဲ့ကြော်သွားဖို့ကြိုးစားနေတာအဲဒီမှာယသော်ဘုရားကမမေ့တဲ့တတိတရားနဲ့မင်းတို့ဝဒုက္ခသုံးပါးကိုကြော်သွားနိုင်တယ်ဆိုတော့ဒီကနေ့တတိစွာအားထားလေးကိုချဲ့သွားပါအဲဒုပိဋကအမှန်တန်ပြောကြည့်တို့ပြိတ္တမေ့နေတာလားမမေ့တဲ့ပုဂ္ဂိုလ်တွေလားရောမချင်ဒီဘက်ကအရင်ပြောမေ့နေတဲ့ပုဂ္ဂိုလ်တွေလားမမေ့တဲ့ပုဂ္ဂိုလ်တွေလားမေ့နေတဲ့ပုဂ္ဂိုလ်တွေပါဗျာဟုတ်ပြီနော်
ဖေဒီဘက်ကဟောဟောအတူတူပဲကဲဒါဆိုရင်ပြိဿရေမိနေတာလို့ခင်ဗျားတို့ပြောတာနော်ကျုပ်ပြောတာမဟုတ်ဘူးဘာဟုတ်မိနေတာဘာဟုတ်မိရတာအော်တတိယမိနေပြိဿရေမိနေတာတဲ့ကိုယ့်အကူဖြေတာဘာဟုတ်မိတာလဲဘလောက်ဒီမိဟမ်တော်ရေဥစရတဲ့ကမာကြီးအဲဆိုင်နေဆိုင်နဲ့လမ်းပေါ်ရှောက်ရှောက်တော့ကလေးမလေးရအမေတော်ရေဦးကြီးဘယ်ရောက်ပြန်လာတာလဲလက်ကတော့ဝါပြီးရင်ပတ်လေးပြီးအမေမမီးလေးကြီးစုတင်လိုက်တာပဲကြီးစုတင်လိုက်ဟမ်အမေကဘာလို့ပြီးလို့ကြီးစုတင်တာလဲငါဘာမှမလုပ်ပြဘူးနေတော့ငါ့ကိုခေါ်လိုက်တာကငါကြီးစုတင်တာဟောဘာဖြစ်လို့တော့မေးအာလန်စင်းသားလားဘာနာမည်ဘယ်သူပါလဲလို့စမ်းတာဒီလိုခေါ်လိုက်တော့အော်ငါတော်ရှိဘူးဘုရားတို့ရဲ့လို့ကျေးဇူးတင်ဟုတ်လားအခုလည်းပဲကိုယ်နာမည်ကိုမှတ်မိတယ်ကိုယ်နာမည်ကိုတော့မှတ်မိတယ်နော်အဲသိတဲ့ရဲ့အားလုံးတော်တော်များများကျွတ်တို့ဘုန်းကြီးတွေကဘုန်းကြီးရောတော်တော်များများနေ့စဉ်ဘဝမှာသိတဲ့ဘာကိုမိရလဲပြောရင်သိဖို့ကိုမိတာအကုန်မိတာသေဖို့မိတာမှန်လားမှန်ပါဗျာသေဖို့မိတာပဲပြိဿယသေဖို့မိပြီဆိုတော့ကနေ့စဉ်ဘဝလှုပ်ရှားတာကိုယ့်အကူငိုလင်းရနေဖို့ချုပ်စဉ်းစားလိုက်တနေ့ကိုကိုယ်လှုပ်ရှားခဲ့တဲ့များကြီးစဉ်းစားလိုက်နေဖို့အတွက်စားဖို့အတွက်ဝတ်ဖို့အတွက်ကြွားဖို့အတွက်ရဖို့အတွက်ပေးဖို့ဆိုတာအစီအစဉ်မပါဘူးဟုတ်တယ်မလားပိဿယအကုန်လုံးကလောဘနဲ့ရှိကနဲ့ဥစည်းပြီးတော့သွားလိုက်တာနေဖို့လေအတင်းရှာစားဖို့အတင်းရှာသွားဖို့အတင်းရှာကြွားဖို့အတင်းရှာဟုတ်ဖို့အတင်းရှာရှာခြင်းတော့ရှာပါတဲ့ရှာတာအပြစ်မပြောပါဘူးပိဿယသို့တော့ကျွတ်တော့အာတော်ဒီတနေ့တနေ့မှာမိုးလင်းတာမိုးချုပ်အဲ့ဒီလေစားရဖို့ရည်ရည်အတွက်ပဲစဉ်းစားနေတာတည်ဆိုတာပါရဲ့ပါဘူးဗျာပါဘူးပိဿယဒီအီးလုံးကတည်ဖို့မိပြီဆိုတဲ့ကနေဖို့စားဖို့ဟုတ်ဖို့ပဲစဉ်းစားနေတယ်ဆိုရင်ခဲ့တာပေါ့။ဘာဖြစ်လို့လဲဆိုတော့သိဖို့မေးပြီဆိုတဲ့ကဌာနပြုတ်တယ်မယ်ဆိုရင်အဲ့ဒီပုဂ္ဂိုလ်သွက်တလားနေတာ။နေပါဘူး။ဘာမှကြောင်းလိုက်မှာကိုရိုလေးရဲ့စာမွေးဖြေကမြင်ဆောစားဖို့ဆောအခက်ခဲရှိတယ်လေ။ဒီမဲ့လူတွေရှိမှပါမရှိတော့လဲနောက်နှစ်တော့တောက်ထူတာပေါ့။ဒါတည်းဒီနှစ်ကတမ်းမစင်စားဘူးနောက်တစ်နှစ်လောက်ကြိုစင်စားတာ။ပြိဿယသိဖို့မေ့လားမမေ့ဘူးပြိဿယဘယ်တော့မှဒီနှစ်လို့အခုလို့ဆိုတာသိမပါဘူးသိဖို့မေ့နေကြတဲ့အခါကျတော့နောက်နှစ်ကိုနေရအောင်မယ်နောက်လကိုနေရအောင်မယ်ဆိုနောက်ဆိုတာလည်းချဲ့စင်စားတာဒါကြောင့်ပြိဿယသိဖို့မေ့ပြီဆိုလိုက်တယ်မယ်ဒီပိုင်းတည်းနေဖို့လည်းသရိယစားဖို့လည်းသရိယကြွားဖို့လည်းသရိယရမ်းဖို့လည်းသရိယအကုန်သရိယလိုက်နေတော့လောဘဥစည်းသွားပြီဆိုတဲ့ကအာလောဘကနေလာမနေလာနည်းတော့ရဖို့ပဲစဉ်းစားနေတဲ့လူတွေပြိဿယပေးဖို့အစီအစဉ်ပါလားပါပါဘုရားအဲ့တော့ကိုချင်းစာဘောသူလည်းရပြီးဘာလို့လဲယူခြင်းပါပဲကိုရောအဲ့တော့ရဖို့ပဲစဉ်းစားနေတဲ့လူတွေများလာတယ်လောဘသမားတွေအာကြီးလာတယ်ဒါကြောင့်ကတိသုံးပါးဆိုင်တဲ့အကြောင်းလေးနည်းနည်းပြောပြပါလောဘသမားတွေအာကြီးလာတယ်ဒုပိခန္ဓာကတ်ဆာအကစားနေတော့အာကြီးတဲ့ပုဂ္ဂိုလ်တွေကိုရားကိုပဲစဉ်းစားနေတာဟောရဒီမှာတိုးလဲတောင်းလိုက်လို့ရှိရင်ဟောရဒီကဘလောက်ညံ့မလဲဒါဒီတိုးလဲတောင်းလိုက်လို့သစုလုံးတဝင်းလုံးတဝင်းလုံးတိုင်းလုံးတဝိုင်းလုံးကစုတောင်းလိုက်ပုံလိုက်ပိတ်လိုက်ပြီးဆိုရင်ရှားပါသွားပြီတဲ့ကိုအကျိုးတစ်ခုတည်းကြည်လာတယ်ရဖို့ပဲကြည်လာတယ်စားကြရတယ်ဟောပါမတော်ဘူးအေးဒါကြောင့်လောဘအာကြီးဒုဗိခန္ဓာကတ်ဆိုင်တယ်သောတာအကြီးတက်ချံတရကဆိုင်တယ်တော်တော်များများကပြိတ္တရေသောတာအကြီးကတော့ဒုဆွဲထားဆွဲလက်လက်ကိုဆွဲမလာဘူးအေးပြိတ္တရေမောဟအကြီးယောဂန္တရကဆိုင်တယ်ဆိုင်မန်းမသိဆိုင်မနေဘူးအခုစားကြရတယ်ပေါ်ပန်းနဲ့ခင်လာရှာပါတဲ့ခင်ကျုပ်မေးတာနော်အမှန်ပြောဘူးဘိုးကျော်ပစ္စည်းတော့မပြောဘူးခင်ဗျားတို့ပြောတာဟုတ်လားရှာပါလားပေါ်များဟောဘာဘာကက်ဆိုင်နေဆိုင်မှမသိဆိုင်တယ်တတ္တရကပြိဿယ
งั้นเราวิสุยกูหอยวันนี้ก็ลงสายกูตัวแต่พวกเจ้าพวกลูกพวกเจ้าพวกเขียนเก็บไปได้ยังไงมันจะยังจะอะไรไปได้เจ้าเนี่ยผมว่าคนนี้ถึงมาเดียวเดียวเลยนี่น้องที่กันเลยได้หัวคิดมันสวยงามอยู่ทางนี้ชี้เจนเลยสวยลูกเมียเราสั่งยังไงคนเนี่ยตอนเราสวยแล้วเนี่ยผมว่าเนี่ยชาติบ้านเลยไปไม่ต้องมาสู้ สวยงามสวยงามสวยอยู่โอ้นอกจากนี้ใครจูเล่ยังมีข้าวตับอะไรอันนี้ไม่สู้เลยผมก็เป็นดูมาสวยงามอย่างนั้นที่จะจูเล่ยขายไม่ได้ไอ้เขาสวยงามอย่างก็จูเล่ยข้าวตับยังไปไหนที่สวยงามมาจูเล่ยเลยมันดีไหนกูอันเดียวกูรักกันเว้ยเด็ดเท่านั้นแต่ทางเดียวกันเจ้าเดียวนะจริงๆเจ้าเดียวฮ่าโรคกันเดียวกันโยกันเดียวกันสวยงามไปได้สิ่งเช่นนี้ไป โมหะเลยพูนวลเลยนะกูคิดได้มั้ยยามาเนี่ยยังยอดาเลยดีด้วยดีมีความสุขสิบนะใช่ครับพาเนี่ยส่วนใหญ่ได้ตีโมวิ่งเลยค่ะกูเนี่ยกูใช้กูโหยกูเป็นอาจิโยโลบะโทสะโมหะมานะเลยพูนวลโลบะโทสะโมหะมานะเลยติดพงด้วยโลบะยังสั่งจะแบบอาโลบะปีเมกันเนี่ยส่วนใหญ่ส่วนใหญ่สิบเหตุนั้น ทอดาดีอาจีนั่นทอดาดีสัญญาณไม่ได้เหตุอะไรมองในนิมารีนี่เลยกูเรียนมาไม่ใช่หนูกูรู้ยายยามยายยาเรื่องดูเสียงยามอาชีพมาเลยพ่อมาแล้วนะบ่ฮะเลยพ่อรู้ว่าเราวิสัยติดอีจีเนี่ยไปในเด็กปกติไม่ใช่หรอกใช่ครับแต่เราต้องมาสั่งเลยด้านนี้ดีกว่าอย่างดีกว่าสิ่งไม่ใช่อุปโยธรรมะพี่นี่เลยจ้าเนี่ยไม่ได้ด้วยอะไรไม่ใช่หรอกใช่ครับบ่ฮะ แต่นาอาจีก็ต้องบ่ให้พงษ์นั้นบ่ให้พงษ์นั้นแต่นาดีก็ต้องมุ่งท่าในเด็กอะไรต่อย้อนอะไรพิสูจน์ก็ดีใช่ไหมล่ะใช่ครับเอ็ดามีดูนะมีดูอันนี้ช่วยประเดี๋ยวไปเลยมีดูไหมแต่ยังอาบามาโดอาเมดาบดามบามาโดมิสุโนบดามอาบามันนามียังดีเยบามัตตาเยธามดา อาวมาดอมมีมันเลี้ยวมาบ่มาดังทัดทานเนตติเดียเนติสงยินดีอาเมดังตีเย็นเกินเดนิมังโอยาจีปะดังเจ้าเดียบาเวจีพุยเนเนเลขอรับปาลีเดียวเดียวมาเบียวบาลเนตัวจะจู่ว่าเป็นพมูเนยินโนยุนในภายในเรื่องนี้แม่เพี้ยนหนุ่มเพี้ยนเรียนนะฮะเดี๋ยวจะนำเราไปดูอาตมาดออาเมดังมาดัง มันมีแต่ติดเดียเนี่ยปีส่งเนี่ยปกุมยาค่ะนี่ได้นี่ได้มันมีนี่ได้นี่ได้นี่ทางหัวตัวนี่นะเอวตัวนี่นี่บ้านเช่าเจ้าอาจารย์เขาสุดมันมีแต่ปกุมยาใช่ปีนี้ชาวบ้านใช่ปีนี้เดียบ้านมันมีหัวส่วนอาจารย์ไม่ปีตัวไหนเนี่ยลูกตีปีนี้เลยขอดีตีลิงค่ะ ไปใส่เงินในการนี้ส่วนในน้ำยาทุ่นลูกฐานะก้าวบุรีผิวเลยแม่ยาในเรื่องยาในเรื่องของเรื่องใดกายกรรมวิญญาณในเทิงลูกตีนาดีอะไรทุ่นในเลยแม่คนนี้บอกว่าอัตชิงเวียในเรื่องเด็กอันนี้ภาวนาดีอะไรทุ่นในเลยแม่เรื่องปกติมันไม่มาทุ่นในมาพามาทุ่นในไหมไม่ทุ่นบ้างใช่ย่อ มันมีเรื่องตัดที่เดียวเนี่ยที่ส่งเนี่ยปกุมาดานาเนี่ยอยู่เพียรตีนาเนี่ยสองที่เพียรภาวนาเนี่ยความยากเพียรเด็ดตัวเอริปปกุมาดีใจดีใจเป็นกุตวานีนี่บางตัวนี่นะประมาณดอมมิสุโนบดังยามาโนเดเลจัยมิมิโยโยตัดที่เกมีเรื่องนี้เนี่ยปกุมยากจังตีเมนสิกุตวานีนะเป็นกุตวานี สุดว่าขมิ้นดูมีรู้มีเนี่ยเดียวนะมีอยู่เดียวเนี่ยเป็นตัวนี้เป็นตัวนี้ว่าจะจุดว่าเราไม่ไหนดีกูเฮ้ยได้มีเป็นตัวนี้ได้ไอ้เด็กสู้เนี่ยตะกลงตรงสี่ดีเนี่ยอาบะมาดานามียันดีมันมีเนี่ยตะดีเดียเนี่ยพี่สู้เนี่ยปกุลีดีนามียันดี แต่บอกว่าจะขันได้ยากหรือตีได้สู้ได้สักครั้งหรือเบี้ยวเบี้ยวเนี่ยตอนนี้เอริบุกตันตระมาบตีบ้า
ปฏิเนี่ยปิสงเนี่ยปุพพุทธิตันตระมาตีละไม่ทราบครับขณะเสียก็ขณะนี้สวดว่าตีเลยสวดว่าเปล่ามาแต่ขณะเวตีละตันตระมาทุปฏิวาทุกข์เยปมัตตายะธรรมดาเยเจนตุโรติปมัตตาปมาดาเตยอาจีปิโรมิมิโยโยปปอสาสะเนี่ยเตยะเนโกยิ เยเจนตุโรติปมัตตาเมเมยโยโยปปอสาสะมีญะเรอะตวะตังทานะโหมีญะโกยีปีละโกมีญะโกยีภาวนาโกมีญะโกยีอะริเมเนอะริเมเนเอ็งมาเนี่ยพยาไปเลยเนี่ยอุปมายินนาโหบะละก่อนดีเอรี่โนเตยะมาโกมีดีเนี่ยด้วยทานะปีละภาวนาโกมีตัวจาเรปุคคโลโดติ ยะธรรมดาเดอัตตะชิเมชินยาโดเลยเดอะลองตองนี้โหลตีนีราเนี่ยอดุรุဖြစ်ပါပြီမိနေတဲ့ပုဂ္ဂိုလ်ကလည်းတူပါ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 ပ
ကောင်းတော့ပေါ့ဟုတ်လား
chini magone kaya dia dia dia. Ajar lah. Ajar tu mesti bang mesti dah bang. Ayam berita ini. Mami ni, miba, mimi bukannya. Mimi ni soalnya ribogo ni sendiri tu tangguh china ni raba. Mami usai ni sendiri ni bangguh china ni raba. Ini miba soalnya segala ni mari. Tukang soalnya segala ni ni nomari. No berita. Mami ni tadi dia ni ni di zaman soalnya. Hari awak macam mana ni? กูดูการเสียงอยู่ส่งมาเลยเว้ยจอดว่ากูส่วนตัดดีเนี่ยจอดว่ามาบ้าบ้านเนี่ยจอดว่ามาตัดดีไม่ดีเลยส่วนเองก็ไปได้จอดในเดียนจอดในหมู่เอริมันเอาตัวเสียงมาเนี่ยเตี้ยเราไม่สุดาไม่ดีเลยส่วนเองกันเลยกูว่ากูเส้นใจอามาปาลูอับชิบผู้สุดาขนาดขนาดเสียงมาอับชิบบุญละเอ็มเอาหามาเสียง เดี๋ยวนะอ๋ออิมังงามเสียงมาเจ็บหูเจ้ามาเวียวิสาเพื่อมางามบ้านยังอลูกาเพื่อมางามบ้านยังมาเจ็บหูดอกงามเสียงมาเจ็บหูดอกมาโดนนะปรีดายไอ้ยูโดนอะไรที่เจ้ามาจะช่วยทุกมาอีนี่เป็นป่าวันแต่ไอ้ที่เป็นป่าวันถ้าวันเราเล่นไม่ได้กว่าจะโดนเรื่องนี้เสร็จเราสูงงานเสร็จเราสูงเสร็จต่อได้เลยหัวเช้าเสร็จคนเสร็จน่ะยาวเลยเนี่ย มาเมื่อเชี่ยมาเชี่ยผู้ส่วนเอ็ดอะไรกันมาหนิละมาหนิละมาหนิเนี่ยประเดี๋ยวมาเมื่อเชี่ยมาเชี่ยผู้สุดละเจ้าหน้าที่เส้นทางนี้เนี่ยพยายามมาเชี่ยเราไหมกูพยายามด่าเราด้วยเนี่ยตัวเส้นทางสาวๆเนี่ยด่าเชี่ยเราเขี้ยมเหนียวนะพยายามมาเชี่ยเราเชี่ยเด็กด้วยเขี้ยมเราตลอดกันเราเจ้าหน้าที่มาเชี่ยมาเชี่ยผู้สุดเราอัดด้วยไม่ด่าเชี่ยเอาละเอาละถ้าจะอยู่ตัวอาลูตันนี่ปะเชี่ย เตี้ยมาเตี้ยมาส่วนแกไปได้ตีหัวเปลี่ยนบีบีละตีหัวไม่เปลี่ยนบีบีละเกิดท่าจะมีหัวเปลี่ยนบีบีละมีหัวเปลี่ยนบีบีละเปลี่ยนท่าวะไม่สู้หรอกเป็นยังมาเลยฮะไปได้เจ้าดูอาลุงอ่ะมีหัวเปลี่ยนบีบีละตีหัวไม่เปลี่ยนเนี่ยขาดยาดอ ไอ้เจ้ามาไม่เรียมาวันนี้จะกังสุไม่กะภาวนาบุญไม่เรียมเลยภาวนาบุญไม่เรียมเลยโอ้ด่าบ้าด่าเวรตัวเราเสียนิมยมยาสานิเรนเมงามาฐานะบ่มีหูสวยอะไรได้พม่าเรามาทุกย้อนเสียมลูกว่าหูจุดอบยามาลูกนี่ฐานะไม่เลยไม่หูไม่หูไม่ได้ไม่หูสวยอะไรทุเราห้อเสียมเลย เขาเรียกว่ามาซาเดนัยเจ้าดังอะไรเนี่ยเจ้าดังเป็นยังไงกันล่ะดังอะไรอย่างไรล่ะฮัลโหลอาวุธน้ำกันเลยสู้ด้วยว่ามันเราเสียเลยใช่ไหมหูเราไม่ได้ยินเลยได้ยินฮะสองสามเดือนก่อนไอ้เสียเลยยังกว่าเดียวตั้งสี่ที่ทวนจูนี่ได้ยินฐานะมาเสียหูแต่ฐานะมาเสียหูตัวต่อตัวเราเนี่ยเนี่ยไอ้ฐานะนี้เนี่ยเป็นเชิงโกมีดจ้วนนี่ทำยังไงไม่เอาละ มันได้ปริได้ที่ว่าจวนได้ฐานะเรามาจีรจีอันนั้นโอ้ทุกคนนี่ยังนาเกอุลิสันดอดีเดโอ้ทุกคนนี่ต้องได้ที่นี่ไอ้นี่ใจของคนนี่สนับสนุนไม่ได้เรามานาเกอุลเนาะอ๋อไปได้ดูอะไรไปอาซาบิโอไปได้โอ้ดาวิงาลินี่อะไรบ้างนาเกอุลเนาะดาวิโกะบอกว่าเฮ้ยนี่สนับสนุนเงี้ยเราได้บาจูมันมวยมันจะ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 อะไรอยู่ปริได้ปริได้สู้เบียสันได้จ้า คนยังเลยฮอบบี้เปลี่ยนตัวเพราะที่นี่เลยเนี่ยโอ้พูดเราตรงนี้ดีวิโน่ดูเลยไปเราเนี่ยมาดีรู้มาดีกันนี่เราฐานะเลี้ยงพี่โอมาให้เอาเงินเลี้ยงพ่อเมียมาบ้างเฮ้ยเขามาเรียนวิวาเลยรู้เพราะอะไรไรเดียวกันเขาไม่หัวเงี้ยเขาไม่ให้เขาทุกอย่างเราเอาเยอะเลยเนี่ยไม่ได้จะคู่มันเอาเวลาทำมาบ้างเพราะอะไรไอ้เราฐานะไม่ได้เนี่ยไปเชิงกงเนี่ยไอ้ที่ฐานะเขาคุยเว้นย้อนสอนย้อนอีกอย่างหนึ่งสิแต่ช่วงมันเบี้ยวนะ มันเลยโบราณแกบอกว่าดีรู้มาเปล่าโกงเงินนะตุลาเปล่าตุลาเออตุลาสุราดิอันนี้เอาเงินเดียวผมว่าอันนี้เนาะเออตุลาพอได้ดารุดาขอเงินนะพี่เอาไปทำอะไรผมว่าเดี๋ยวผมเลยมาโกงขอเราขอมาเลยดีนะเยอะหน่อยเพราะอะไรเพราะเราเป็นไงเจ้าตัวมาฐานะนี่เป็นจ้าปีจ้าเชิงมาโกงเลยคนขุดออกมาเลยป่านนี้เป็นไงโกงเงินนี่เป็นไงฐานะนี่เชิงโกงเงินคนนี้สกัดลิสต์
चमाई मकाऊ ए आर एल लेरी को तैयारों में से अच्छे ने लो निकल लिया रहा परिदाय हाँ डाना रे पिवेरा रे सेंसा सारा दो तरी जो पानो यारा बोले देखे तो ये तैयारों में से अच्छे ना यारी मार दिसा का दो तरी लोने जाने लो या बारों लेना ना कि तुम वाले बेमा बलाव दूरा अगर इसी जो मां बलाव दूरे या मने जो मां बलाव बेमा बलाव दूरे ना शाओ के अदूसी नहीं है तो अभी ओ ना थाना काम मुंडी यारों मुसुबा हो अली यंसेना उठने में जाए ओ तो कैसे निकला देना और जिधे योगा काउने मत बोले चारों चिंगुई पाने में योगा का कोट โอ้ผู้อย่างนี้ได้ไอ้อะไรเนี่ยพี่เนี่ยได้ไม่รับต่อตุ้มตีอ่ะผมไม่มีอ่ะไม่ได้ไม่มีอ่ะเออกูอ่ะด้วยอ่ะคนที่ดานาเก้ามือเนี่ยเอาเขียนจูบีมาบอกแม่จะเส้นออกมาเส้นเท่าไหร่ตีก็จะเราได้ว่าผู้นี้เป็นเนี่ยจะคนละตีกับผู้เส้นเนี่ยนะอาบัตโตเต้เนี่ยแม่งตีก็เรียนย้ายเข้าหน้าเลยแม่พี่เนี่ยนั่นแหละแล้วเนี่ยเป็นยังไงเนี่ย อ่าแต่ก็ไม่เข้าว่าคุยเรื่องมาชุบเอาชุบลุลุเที่ยวเนี่ยบลาลุบุญเนี่ยบลาลุเนี่ยลูรีเนี่ยเรื่องยังไม่รู้แต่เนี่ยคุยเรื่องดูเรื่องเบี้ยวแต่นี่แต่เนี่ยยิ่งว่าขันเนี่ยมาไม่ได้เฉยสุดาลีลูกแก่ได้เฉยเนี่ยมาเลยลูลาวิสุดาเนี่ยเลยประเดี๋ยวพม่าลุมโยทุ่งเนี่ยพม่าลุมโยเนี่ยเจ็บไม่เห็นเลยพม่าเฉยนี่นานาไม่ดีนี่ก้าวหน้าไม่ดี ทีมาว่าแต่กูรู้เล่าไม่ได้เลยเว้ยเป็นอะไรดีอะไรนี่ก้าวหน้าไม่ดีเลยพ่อยี่มีอะไรดูอะไรแบบคนเดียวอย่างมีอะไรกูอะไรแบบเอ็ดดันซ้อมอยู่สู้เราไม่สู้ว่าอุติโรไม่ติโรทำไมถ้าลีเนี่ยเป็นเรื่องเด็ดทำได้ไหมเยอะจริงนะครับบรรลุอภิปิโรอะไรสวยฐานะลีเนี่ยยาวเย็นตีลานลีเนี่ยยาวเย็นอาชีพไม่ดมเองไม่ดมเองสุดเลยสิกุมวยเว้ยเนี่ยเอ็ดดันเรียนด้วยลีเนี่ยทำได้ไหม ไปโบกเรียกันเนี่ยมันเลยเนี่ยมาได้ยอดจุกอ่ะตีนานี่พี่แกเราสู้สบายตีโบกที่จะมาเอาตีโบกที่จะมาเอาทำไมกูว่าเนี่ยยอดอ่ะเข้ามาแล้วมาเข้าแล้วตีมาแล้วมาตีมาแล้วมาตีเฮ้ยงาปลาเนี่ยช่วยหนีปลาที่ปลาเนี่ยลุงดูอ่ะกูปลาเนี่ยดีไว้จะเอาเราจะสร้างเนี่ยทำเตะเอาตัวด้วยก้าวมันเลยไปเลย อันนั้นมันตีเงี้ยเดียวมันก็มาเสนอที่บ้านนี่เราช่วยตัวเราอาเตะออกมาลุ้นๆเข้ามาที่มันมีลุ้นอย่างนี้แล้วทอดนะแล้วเดี๋ยวเราตีเงี้ยบ้านเราประเทศเนี่ยมันช่วยยาวในเทียบเดียวยังคงยึดเทียบมาช่วยยาวในเทียบเดียวเราเลยเดี๋ยวมาเลี้ยบเดียวเป๊ะอันนั้นมันตีเงี้ยก็มาเบจิงก้อนเราเบจิงยังค่อยตัวมันอยู่สิกุยนะจังหวะนี้เนี่ยเราอาตาเนี่ยมาเทียบเลยที่ช่วยยาวเลย ค่อยปีนองอาเซียนเซียนเนี่ยต้องเบียวกันมาเนี่ยยุบหัวเมย์ตีโบสิจะมาบ้าหัวเบรดเลยถ้าเด็กๆกูคิดแค่นั้นป้านี่เราไม่เอาป้านี่เลยสิข้าเด็กๆดูยี่มันอยู่เส้นละบ่ปั๊บปารุละมันมาบุธนาลีเนี่ยสังกัดดุตรีเลยจีนอะไรตีนาลีเนี่ยจีนอะไรพ่อนาลีอะกูได้เลี้ยงป้านี่กูได้เลี้ยงนิบยามีป้ามารุละโมบุตีโบสิจะมาบ้าตีโบไม่ได้เลยข้าจะเบรดเลยเบียวมันนี่อีสเซนซ่า แต่ยอมแค่นี้เส้นละมาเนาะว่าสบายใจดีสุดที่จะได้คุณยังสบายใจดีกี่ส่วนหนาดีไปทำมันชิวโอ้โหจูบไปยังไงสบายใจดีเนี่ยเสียงเราไม่สวยเนี่ยเตะมาแล้วสบายใจดีเนี่ยสวยเตะตัวเนี่ยกันเดียวผมมาเตะเนี่ยดีไปดีมาเนี่ยเรื่องจริงนี่เลยยอมเราเนี่ยไอ้เราจะมาเสียเราเนี่ยสบายใจดีเสียงนี้ว่าเนี่ยการนี้เนี่ยยังมีเรื่องสวยบ้างเชียว ที่ว่ากันสวยที่ไหนอย่างนั้นยังไงผมคิดว่าเปล่าที่ว่ากันเลยคันก็บุกยังสวยยินดีคุณเนี่ยเป็นเลวเชียวเนี่ยนะจะยินดีเราไม่ได้ยินเราสวยยินดีเราหนักนะอ้าวไปเลยสบายที่สุดนิวอาเก้าเนี่ยเขาจะรู้อะไรแต่ก็มาอีเดียนะสิ่งนี้เราเก้าเสียทุกอย่างเนี่ยสบายที่ได้ยินเราคนข้างในเป็นตัวเองเอาไว้ไว้ในอะไรก็เจ้าพี่บอกยินดีนะสบายที่ได้ยินสั่นที่เนี่ยนี่ จะต้องพิจารณาสิ่งที่อาจารย์มาแต่ละเรื่องเรียกถ้าเกิดมาเงี้ยเนี่ยเงี้ยมาไม่โอ้สักสิบสกุลเราไม่เชื่อไม่สบายนี่เลยยาวในสูตรบ่มีตัวเชื่อเชื่อที่เกิดมาเนี่ยมันยังไม่ว่ามันยังไม่รู้ตัวที่เด็กกำลังทำมาตัวให้เด็กอุโบนิสต์ไว้เนี่ยจะพิจารณาทิ้งง่ายตัวนี้เด็กนะจะว่าจีเลยเนี่ยตีได้ไอ้ตัวนี้เนี่ยพิจารณาเลยโอ้ผมมองพิจารณาไปได้ดีมากเลยตัวเองตัวยังยืนออกมีอาวุธมาจะบ่บ่เลยโอ้เขาเนี่ยเขาเนี่ย
อะไรแบบนี้พูดในกองไทยเนี่ยบางทีเนี่ยที่เกี่ยวกับที่เนี่ยอุโมงค์เนี่ยจิตใจจิตใจบ่ปูนั้นก็พงยองนั่นเนี่ยสไตล์มันบ่เป็นแต่ถ้าจิตใจเนี่ยจิ้วนั่นทางนี้มันพังที่ใจเลยมันจะเจ้าเจ้าไม่รู้ไม่รู้จะเชื่อไม่เป็นไม่น่าเนี่ยเป็นแต่ว่าบอกเลยไม่น่ามาทายนั่นเนี่ยเป็นที่ไรยิ่งเจ้าองค์การสุดสุดองค์การสุดสุดเลยอ่ะที่จะไปอ่ะรอสบายใจสบาย อะไรแบบนี้ได้บาลูอะไรก็องค์การสุเมศุเมศแบบนี้ก็ได้แค่ทุ่งอยู่เลยปานาดีปานาเลยไม่สุดเลยอ่ะสรุปว่าตีลาดาโชว์มาเลยบ้ามาไม่สุดเลยบ้ามาไม่สุดเลยเราไปได้อะไรเนี่ยแกแกแกชีวิตเราไม่ก้าวแกแกไม่รู้ไอ้มาทายาวทายาวลิงไงอ่ะหอยอยู่ตรงจมมาเลยจมบ่อเลยเนี่ยนี่อะไรโอ้แกแกทำงานอะไรเปล่าเราอยากไปจมยิ่งจมไปเลย ตั้งสูตรสิ่งนั้นผมไม่เหมือนสิ่งที่เขาทำมาผมเหมือนขนาดลิ้นเสี้ยวเสี้ยวสิโลกะอ่ะตีจ้าวิตัวภายในวันนี้ก็เกิดขึ้นมาสาวที่วันนี้โอ้ทำไมถึงพากีตันถ้าที่พี่เอามาเคลียร์เป็นสบู่ว่าเป็นยังไงที่พี่เอามาเป็นสบู่ว่าเอ็มพากีโลกะทำไมเจ้ามาที่พี่เนี่ยลูกคุณไปเจ้ามาแต่ยังเกิดสิ่งนั้นจะจุกเป็นยังไงผมจะเตรียมหัวนะผมเอาเอาเปล่าเนี่ยผมไม่ได้เนี่ยโอ้ที่พี่ต้องการจะเรียนสาวเจ้าเนี่ยคือเนี่ยจริงเนาะผมไ
Baturu maju dengan dia jauh ni. Aku Asia ni jalan ni lupa. Jisia, jauh semakannya tersibah ni, tersibah ni. Karena sini terus kami dapat dia. Pemuk ini mah kodonya lupa. Soal lain dan sebagainya. Dia. Babi ni tu, kan ni. มองมองจู่ๆคุณยิ้มมาอ้าวพวกนี้ก็เลยมาบ้าอยู่กับอันนี้เนี่ยใส่หน้าไปดูกันเลยตอนเช้าตอนเย็นตอนเย็นเดี๋ยวผมจะมาเยี่ยมมาดูเยี่ยมไอ้เนี่ยตัวผมจะสาระอยู่ที่เดียวเลยสมเจ็บบานเนี่ยที่คุณยิ้มมาเนี่ยกูหลังอันนี้ไม่ได้บอกคงทำไม่สนุกแต่พี่อดีตผมพยายามเลยช่วยชาติผมมองยิ้มมาไม่ได้ยังไงผมว่าสองเช้ามาผมว่าไม่ได้ทำอะไรพวกนี้ไปตัวพี่คนนั้นรู้ว่าพี่อะไรอาเจ้าไม่ได้ทำอะไรไอ้สิ่งนี้มาบ้าอยู่
ตัวเรื่องตัวเฮ้ยทำไมมันลงมันลงแล้วมันลงเอาทุกทีเนาะบางอย่างเนี่ยพ่อพี่เอามาคุ้มชาติไม่เปล่าเลยตัวเดียวบ่ได้เลยถ้ามาอีกหนูชาติไม่ดีช่วยอาตาเข้ามาละเลยได้เลยเอาเสียเข้ามาเลยสบายดีดีช่วยหน่อยเลยมาอันนี้เราเลี้ยงงูมาเลี้ยงเราพินาการเด้งเด้งมาเด้งเลี้ยงงูมาละอะไรอะไรอย่างเงี้ยอารมณ์ดูเนี่ยเราดีใจเนี่ยเจ้าตัวนี้ยิ่งยกหัวตั้งนะสิกุตั้งนะ ผมมาไอซีโอการเนี่ยมาตีน้องชิลีได้แล้วมาบ้ามาเชื่อมันแล้วตีมันแล้วมาตีที่เราอยู่ในเดียบ้าเดียบุษนั่นแหละเดียบเราไม่รู้มีมันในเงี้ยเราดูใครเราบอกมันสบายใจเลยเขาละเนี่ยจุ๊กอ่ะงั้นซีนเราเนี่ยเบี้ยวมาเลยแต่ทำไมอ่ะบ้ามาชาจามันรู้ตัวเนี่ยไอ้กันเนี่ยสบายใจเลยมันเนี่ยตัวเท่นะฮะขณะวันวันเนี่ยนะเนี่ยฮะไอ้เราเบี้ยวเจ้าเนี่ยนะโชคกูเป็นเจ้าตัวเปลี่ยนเลยนะสิกูเปลี่ยนเปลี่ยนมึงพอเชื่อเลย ตีหัวเป็นอย่างนี้ไอ้ที่มาเชื่อตัวยังยังเจ้าใหญ่ปริญญาตีหัวไม่เนี่ยคนยิ่งตีไม่สนิทสักหน้าเลยตัดดีไม่ได้ค่ะตัดดีไม่ได้ค่ะใครเอาตัวอาโน่ดูดกันมาดีกว่าเป็นมันเยอะหูลูกหาผู้ทุกข์เส้นตัวมาตัวมาหมอมาหน้าอาชีวิตอะไรมาอาชีพเป็นมาบางตัวเนี่ยเนี่ยบอกว่าเด็กันตัดดีเลยตีลงเทปีแล้ว ตีบุตรตัวคนเดียวนี่นะเสียงจ้าพักเย็นไหมตีบุตรตียามาละเสียงโอเสียงมาตีบุตรตียามาเสียงนี่บุตรตัวจูดาร์เสกเดียทั้งหลุดตีบุตรตัวของพี่เสียงไม่ใช่เสียงมาเดียวนะปานนี้เสียงมาตีเนี่ยอะไรอาบมาเดน่าดานาโอมามีเดตดีตีลาโอมามีเดตดี ภาวนาพ่อแม่ยามาโอมามีเดตดีเลี้ยงมีเดตดีจะไม่สวยเปรตได้เอริตตีเอสวาอาตีตีเจียงได้กากรวยในเนี่ยอะไรกากรวยในที่บอกว่ามาตียามไม่เฉยกรรมกงเวงเอริตตีสวาอาเนี่ยเป็นตีเจียงเดียกันยังสวยไหมบอกว่าตั้งรามาเนี่ยไปได้บอกว่ามาตีเนี่ยตุกติบอกว่าผู้บุษย์ให้ตุกติเดียกันเป็นสวยไหม อาการเป็นยังไงเนี่ยยันยันเจ้าจ้าสุเป็นไงฮอริโกรตีโรเมสุเรเชลิตัมมาปีเกล่าคนนี้มองเห็นไหม
เอ๊ะทีนี้ไอ้อลุคเลี้ยวห่อเนี่ยเตรอมเลยโหลตะหมัดปิ๊บๆซอมมาดาปริตัยเลยโกรองเตียะโดมเลยสวยอฉิญยอดออกมาอ๋อกระปิโดมมาเชิญว่าเปล่าไปมิสเตอร์พอวิดาเมย์อฉิญนี่ยะนานๆยอมสู้ไปตูเปล่าได้จริงอ่ะยันนี่ช่องน่ะฮะช่องน่ะนี่คุยแล้วสิยันนานๆนี่ถ้าพี่โดยันนานๆนี่ได้มาเลยเมย์ตุยอ่ะตีป่วยไผ่เป็น ที่จะโจมมาพี่กวนสิเนี่ยโจมมาตีป่วยไผ่ยอมตัวได้ในเรื่องเนี่ยเป็นตุยอารมณ์อ่ะอโจอารมณ์ก็พุ่งตัวเนี่ยด้วยไม่ตีได้อันนั้นส่วนงาเป็นเราสิเนี่ยเมื่อตุยอ่ะมันไม่ตีได้ตีป่วยดูอย่างนี้เมื่อตัวชั้นป่วยตีได้สิเนาะฮะถ้าส่วนป่วยตีตัวเอ็ดดิจัยน่ะเมื่อตุยอ่ะไม่ตีกูส่วนเนี่ยป่วยตีอ่ะตีตัวตัวตัวเราเนี่ยช่องไหนเนี่ยเนี่ยนานๆจะพี่ตัวนี้ ต้องได้ใจตุ้ยเนี่ยเจ็ดวันเลยเจ็ดวันเลยเดี๋ยวนายจะเอาชัวร์ตีใจเลยเนี่ยได้ตีไปฮะไอ้เจ้าเรามาเลยกันมองนะจุกอะไรพี่กันเนี่ยตัดที่เดชมาเลยเขาว่าตัดที่มาเลยตัดที่มาเลยนำมาบริได้ได้นำมาห้อยถึงมาเย็นเนาะสองกับผู้เลยตุ้มกับผู้อุ้มมาละอะไรสำมาไม่อะไรอย่างเงี้ยด้วยมาไม่ด้วยเส้นเราไม่เส้นเราอะไร เออบริได้ฮะที่เราทำไปเอริเฉลี่ยมาบริได้ตัดที่ที่ชาดาวุฒิตัวอะไรนะฮะถ้าเช่นนั้นกูกูได้นะบอกว่าตะกูอ่ะส่วนตัวยังเราไม่ใช่เสียงอะไรถ้าเราอาการอะไรส่วนไหนเราลุกขึ้นไปตัดตีนอะไรไปยังตีนละพี่ส่งเอริอาจจะเกิดเรื่องมาแล้วเราภาวนาเตรียมไปสิ่งใดเออบริได้ยาเส้นไหนมาทุกข์ คนนั้นนายคุยเราสิเนี่ยเส้นเนี่ยพยายามมาพยายามมาบริได้บุรุษเนี่ยพยายามมาเจ้าว่าพยายามมาไม่เอาบุรุษเนี่ยพยายามมาทวีดอกที่เส้นเราเนี่ยพยายามตาดำมากูเรียนเนี่ยอัดถูกคุบานี่เตียดมาเรียนเขาจะพยายามดันนี่ว่ะกูเชื่อเส้นนายกันเนี่ยมันน่ะเส้นนายที่มันตีเก่งทวีดอกที่ล้มว่ามันอีกแค่เนี่ยเส้นเราเนี่ยพยายามกูเตียมันเนี่ยผู้สาวไป ที่ไหนทวีดอกที่เส้นเนี่ยชุดนายยุบิโลปูโซมีวิรณาลมันเนี่ยยานลมปะบีปูโซมีทวีดอกที่เตียเนี่ยปูโซเจอันนี้เนี่ยเชนอมเนี่ยเป็นอะไรก็ปูโซเนี่ยตัวจ้าก้าวเลยวิสุอาสุก้าวเลยทวีดอกเอกานีเขาเรียกเชนมาตีวูมโหสิวูโซเขาเตียมันเนี่ยกุดดูกันสว่างเตียเนี่ยปูโซเรสว่างดีทวีดอกเช็คเช่นนั่นเนี่ยแต่เชนเนี่ยเท่ากับที่ป่าเนี่ย ทวีดอกการมโกเนี่ยพิศวงอะไรเนี่ยแต่เชื่อไม่ได้มาถามน้องดูได้ทุกคนสิดูดูยาน้ำแม่เนี่ยทวีดอกเอกการีดีอัตตาดีเวดีเจนตีโกตียาดอมเมสวยเฮอริบัวมามาทักเข็งกาลาที่เตียอัตมันเนี่ยเวทวีดอกตีในเนี่ยปุ๊บขึ้นมาสุขยาฉันเอาเนี่ยเป็นอะไรก็เตียเนี่ยปุ๊บสวยเนี่ยเวทวีดอกสุขยาทารีเป็นเสา จะเนี่ยมีเนี่ยปัจจัยใดที่สั่งสอนมาบาลีที่สั่งสอนอะไรนั่งจะมาละอากูเบื่อยังไงครับเรื่องนี้ยาช่องไหนเคยเล่ามาตุลุตั้งมาเลยยานี่ยาคนไหนเคยเล่ามาเด็กหนุ่มไหนเอริมาเรื่องนี้ตัดที่กูตั้งบูชิสวาตุ้งชายาดีอากูตุ้งชายาตัดที่เรื่องนี้พอเบียนนี่เลยพอยี่ยูดียาเย่บ่มา เวลานุบัติน่าจะดีประจันสุราเวหิชาญาเมลัวบูเร่กองเนี่ยมาต้องดีเนี่ยตุยกะแต่กองน้องอายุย้อนที่พงไล่มีส่วนแต่กูลงกันเลยเช้าเราต้องไม่ยากต้องไม่ยากเราบุตรกันเนี่ยเนี่ยต้องไม่ยากบุตรกันเนี่ยเนี่ยเราลุยยาเนี่ยสิเนาะเราลุยยาเนี่ยปัจจุบันเนี่ยสวยตัวเนี่ยที่กันจะจูงกับยาสวยเนี่ยปัดมาบีโซเนี่ยเราไม่ได้ปานเนี่ยมา แต่ที่มาบ้านเนี่ยยังมาไม่ได้ไม่ยังไม่ยังไม่ได้วิธีนั่งงานเลยแต่แกไม่ซีนี่เลยวิธีนั่งตัวคอยมาองค์เราดูดีเอาป้าบีเราเป่าดีเลยดูสีเนี่ยสิกรรมมาแต่ที่นี่คงเนี่ยมาเล่าคงเนี่ยสั่นลีบออกมาซีบีเราในยามมีทางเลยก็ที่นี่อักษรแบบเยอะขึ้นเลยตลอดที่นี่ขึ้นเลยเขาไม่ได้ฮ่าไม่ได้แต่แกวันนี้ใส่ แต่แกตัดที่ไหนบ้าบีสุดเลยอาการยังไงวิธีนั้นเสียเนี่ยสิครับมูรีนั่นคือเป็นมันเนี่ยมูรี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 
อันนั้นมีประโยชน์ดีปูปีแล้วตมาดีจ้าเลยวิรณาเนี่ยอัตมาหมดปูเนี่ยเลยสอทีนี้ทีนี้ด้วยอาจารย์เนี่ยกล้วยมาถวายนาดีของนี่กล้วยต้องมาแล้วเราเอาเนี่ยทีนี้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 เส้นลายเนี่ยตัดที่อาเก่าเนาะไปเลยมาอาเก่าเนี่ยมาอาเก่าเนาะตมาดีแต่ตมาดีแต่ต้องวิรณาเอาอัตมาไหนบ่ล่ะเจ้าจะมาจะสอบยายไปไหนล่ะวิรณาเนี่ยโตแล้วเนี่ยตัวผมเนี่ยโตมาดีอ่ะ เวทนาเนี่ยโยธาเนี่ยตัวผมเนี่ยโยมาดีอ่ะเช่นมาดูน้ำมันสูบตีนี่เนี่ยตัวผมเนี่ยตีนี่มันดีอ่ะไม่ยังเวทนาอันนี้ก็เวทนามันเยอะกว่าตัวเราไปดูมันเยอะอะไรตีอ่ะไม่ยังมาสัวมาได้จากเรื่องไหนแต่แกเปลี่ยนนี่เลยเวทนาแต่แกเปลี่ยนนี่สุดเลยขนาดเราตัวนี่มันน่าเชื่อตัวมีเยอะใช่ป่ะเชื่อก็เยอะนี่ป่ะเออตัวมีตัวนี่เลยเวทนาคือที่เด็กขนาด มันยังไม่จะเรียนขนาดนี้เขาไม่ได้ดีเขาอยู่ประมาณนี้จ้าเราตั้งมาเนี่ยขนาดนี้ขนาดนี้ขนาดนี้ไปเลยแต่ที่สุดเราเก่งเลยสิกูว่าตีน้องมันเองสุดเลยสิกาชินีก็ไม่ได้แนวตีว่าเราทำให้ลูกเราแบบไม่เอากูน้องทะเลาะอะไรมาอุ้งน้องเรามาบ้ามันไม่ใช่เรื่องที่อันตรายสิถ้าเนี่ยตัวอีกคนสิเนี่ยมันจีนอะไรเนี่ยเมื่อตัวจีนเนี่ยถ้าน้องอาตีน้องมันเจอเราก็อันนั้นเราอดทนต่อไปสุดเก่า ย้อนเรื่องมาได้ไงเนี่ยที่เป็นคนนี้อารมณ์ดุริยางค์นะพี่เด็กกูเหรอวิญญาณจะคู่เนี่ยตีร่วมไหมเด็กอุ้งเยาว์เราไม่ต้องเช่าในเรื่องตีร่วมไหมสิแก่ทุกประเด็นไปดูตีย้อนมาเช่าเนี่ยตีผู้ใหญ่ด้วยมันจะเนี่ยวิปัสสนาสมาธิยามีดีแก่ก็ได้วิปัสสนา แต่การไม่ได้เวทนาเราตู้เปลี่ยนตู้นี่นะที่เด็กกันแค่ที่เวทนาขนาดคอยมาปีที่ประธานนี่ชอบโกนอริปว่าเสียเราไปอ่ะคุณเจ้าเนี่ยเงี้ยเลี้ยงนี่นะมุกอายันอายันอายันนี่นี่เก็บไว้เสียเราไปเนี่ยที่ทางเวนี่เดียวนี่มันนี่เด็กโกนยากเลยโอ้เงี้ยเลี้ยงนี่ประธานนี่ปีที่ประธานวันเยอะสนิทยาเยอะเยอะเยอะเชื่อจะสิ่งไหนนอกเยอะสิ่งก็อัตเตจะไม่เงี้ยเยอะดังเลยมีเนี่ยเลยเยอะนั่นมันเนี่ยบอก ยาตรงตรงมันนี่เราใช้สมาธิอันนี้ที่ประธานเตรียมมาเป็นสิกันไม่ต้องไปนอนไม่ต้องไปนอนเลยนะไปได้ไปแล้วที่สมาธิยาตรงเลยเนี่ยประธานเลยสิโดดเจ้าเลยไม่สิโดดนั่นเลยไม่สิโดดปูนั่นเลยไม่สิโดดวิญญาณเราขวานได้ดีกว่าวิญญาณยิ่งไม่ไหนไหนขวานได้เด็กกันอย่างที่เป็นมาตมาท่านสิสิเลยประธานโมเป็นอายุปะไรเด็กปูอ้าอ้อเสียงเราเองก็อะไรเด็กสมาธิอ่ะไปได้นั่นมันเนี่ยตรงมันนี่เราก็ ข้าสาจะไม่เชื่อเอริมาตัวบ่ได้โอ้ก็ไม่ได้ถ้าส่วนน้องฮะยันนี่เรื่องวิญญาณเราเนี่ยออกมาไม่ในเรื่องเนี่ยธรรมชาติที่ประทานอยู่ตามไปยึดอย่างคนอ้อมว่าเราแบบนี้จะลงตึกประทานยึดอย่างนี้เราคิดมันมันนี่สิ่งนี้อยู่ในสิ่งนี้คนนั้นไม่ได้เราเชื่อไอ้เราเชื่ออยู่ช่องไปเอริธรรมดีว่าธรรมชาติเนี่ยวิญญาณที่มีอันบุ เวทนาที่ว่ายิ่งด้วยเนี่ยธรรมดีอะไรเปลี่ยนเลยเวทนาสั้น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 เปลี่ยนเปลี่ยนไปดอกเช่าตัวอะไรอันนี้อันนี้ยุ่งกับเปลี่ยนโบนั่นสิเอริมาจะด้วยอะไรไก่ย่าลูกยายไก่น้องย่าอะไรสิสุดท้ายมันนายเนี่ยธรรมดีมันนายธรรมดีอะไรเนี่ยตัวอันเปลี่ยนกูเป็นเมียมีไปดอกอันนี้เช่าตัวอะไรเสียงหัวเจ้าออกมันไม่ได้ขาดยังเปลี่ยนได้ยังเจ้าเปลี่ยนเนี่ยเปลี่ยนทั้งนั้นทั้งยุ่งในโคโนโบนั่นก็วิบัติน่าเปลี่ยนมาได้เน
ว่านักลงมาพามัวเท่ากันไปไหนเนี่ยสระห้อยสิ่งยิ่งจังอะไรนั่นสุดท้ายมีมาแต่ไหนเงาลงสิเดอเมริกาเนี่ยอากงโน่นด้วยปูเล่ปูรีพามันไม่สิเดอกุศลเนี่ยมาแต่ทำไปยิ่งคนโน่นเนี่ยวิบัติน่ะมันอะไรเราแต่ที่ประเทศลิมาเนี่ยมาเวทนาลูกบัตินาแต่ที่ประเทศตะลุ่มไม่จังเนี่ยเจ้าตัวเนี่ยกันสิกันยิ่งแต่ส่วนเราดีใครอยู่ในเรื่องส่วนจงอภูรา มาดูสิว่าเมียเนี่ยเดียวกันปูดาวูปูเรนหักปูดาวูปูเรนไม่ยอมเชื่อเลยบาดเจ็บเลยอาปูยามมาละอาปูขยามมาละตรงนี้ไหนเดียกันนอนกว่าอุตรวาเนี่ยตีเมื่อเดือนที่ผ่านมาตีวันนี้เสร็จแล้วที่เลยบิดอ่ะตรงนี้ไหนเนี่ยปูไม่ติดตรงอาปูเนี่ยยิงเอาท่าไรเดียกันเชื่อกันเนี่ยยิงนอนปูเรนตัวเล็กมันเล็กตัวบุกเย็นเนี่ยมันเย็นเอาเล็กเลยไม่ยอมเลยเนี่ย เอ็ดเอาเยอะเลยนะเชื่อเมียนยิ่งเสียเมียนยิ่งเสียเมียนยิ่งเยอะเลยนี่ตั้งมาหน้าเนี่ยวิบัติหนาเลี้ยงยามมาไหนกันมา
ตั้งที่สว่างอภิสงฆ์ในเด็กจูจีสูดีตุโรยโยในเด็กนานาอิจฉิยอดอ่ะพามาพิจิตรขมยาดูคิดสักหน่อยก่อนอะไรที่ได้เสียข้าวมาหน้าอิบดีเมนเนียร์เลยจารีว่าพิจิตรเจ้าก็ยังย้ายจารีอภิเดชีมาตุโรยโยนั่นส่วนหน้าอิบดีหน้าอิบดีเนาะฮะถ้าเส้นเนาะถ้าเราชี้ลิ้นเลี้ยงเนี่ยหน้าอิบดีเนี่ยเราเตรียมสองชั้น เอ็งมาตะคุตะเส้นตัวอะไรเฮ้เตียงหัวตามามามาดอกเช็คเช็คใจเดี๋ยวนี้พอนี้เราพอได้บุญงานไทยดูเชื่อบ้างสินะบุญเดียวเอ็งมาตัวนาตามาสั่นตัวนาตามาเรียนยาสิเต็นหรอเดี๋ยวดูสองช่องปารุสองช่องตัวนาทามวยนะไม่ต้องจิ้มนะไปได้เนี่ยนัดเดียวกันมาลงไปสิกุบิ เอ็งมีตัวดีอะไรเนาะเช่นเดียวกันอารมณ์ธรรมดีวันนี้แม่นะตอนนั้นแม่บอกนี่สองชาติแล้วจิโนอคุเช่นเราเนี่ยพยายามหมดเตียงเนี่ยมาปูโซเตียงเนี่ยเส้นเนี่ยยุบปูโซนี่เนี่ยปูโซเนี่ยแต่แกแต่ถ้าเส้นเนี่ยแต่ที่เตียงเนี่ยปูโซนี่เราจะบ้างเนี่ยจิโนหาบีบ้าบอกมาเลยสิฉันเราทักให้บ้างถ้าอย่างจิโนเนี่ยกุดูสว่างเนี่ยว่าธรรมดีวันนั้นเลยสองชาติเดือนนี้เนี่ยคนยอดาวิรินาการเนี่ยเปลี่ยนเอาสิกุบีเยาว์ที่กุดูเรียกเนี่
อีมันนั้นได้สั่งไปแล้วจิโร่ชันตามาสิเดี๋ยวเมื่อเขาเข้าไปนับยาวมาสิติดสามสูตรถ้าเสียเราได้ยับยั้งได้ติดสายสองอาวะปองเลยนะปีนัยแต่นายยังต้องนายยินดีแต่โอเคอารมณ์ดีดีนายโอเคอาเสียงดีก็เลยนะปีนัยดีนายสังหารยาวนะอันนี้เป็นการอ่านในกุญแจเนี่ยเสียวยินเลยว่าอารมณ์เสียวเนี่ยจะกูสั่งจีน ไปเลยไม่ได้อาจิโร่เลยพาวาเลยตัวสองจีเลยตัวว่ายาวไปมาอัดได้กันด้วยเราดีดูน้องดูไปอาจิโร่อาจิโร่เข้มมาอย่างไรเข้มยังเราจูดามันที่ได้เนาะดีมาขนาดมูอาจิโร่เลยเข้มมาขังเข้มยาวที่ได้ไม่ติดจามีบัดวันไม่ยันติดจามีสิบอัดได้กันด้วยนะตัวว่าบาลีเลยที่กองที่ได้เลยนั่นอะไรเลยดูไปตีร้องมามันนักเขียนโบลีตีเขาเข้มจีโบสาวเลยฮะไปเลย ตัวอะไรนะตัวรสชาติโน้มเองเราต้องเข้มตัวเลยไอ้ตัวส่งเรียนเสียงเนี่ยก็จำจะว่าเมียนุ่นเลยมีนะอาจารย์ดีดีนายเลยเจ้าวิอาจารย์ดีทำมาตีอุตุรบเยอะเลยนายเลยงามดีตัวนั้นดีนายอุตุรบเยอะเลยเชียงกงมีอาจารย์ยังรำตัวนายไอ้เชียงนี่มันนะตัวดาวิโรเลยมันนั่นเราตัวเชียงนี่เยอะอย่างนั้นว่าฮะอันนั้นสเตเป็นพอตัวเล็กมากเนี่ยตัวข้าวมันเราไม่มาหมู่ตัวบุรุษเยอะเราก็ย่านอะไรจะมาย่านอะไรย่านน้าเรียนมาย่าเราเลยที่ก็เลยมันเนี่ยจ่
रोचिन में खोला है मरा जो दिवा का आज आम दिया दिवा भैया ने ना करो कभी जा जैसे कभी जा क्यों को खोला आधे कोई जा मुबद्रो को रखो कभी जा ना जिधो होनी हुए हो बारी तो ये रोमा योमा लिपि ने ये ने ना के डब्लू ने ये लोग के ओ तो है ना को डब्लू आई ने ये लोग ने वी आई ने ये ना ऐसा जो हाँ K O V I D A तो होनी बाली पता है होनी है ना कोई ना मामो तो रुआ पहले ने बाली सी ने ना मामो है ना तो रुआ जो को वी जा रहा है ना जो बाले बोलने में आई कोरिया ना मैंने कसे तो रुआ जो को ना आई कोरिया वाले नहीं है मैं कहना नहीं ना ऐ मैं पोस्ट हो रहा हूँ बड़े जाएंगे जो बस वो थोड़ा वाले � Siapa asyik lembab bau, ulem bau, tau dah lembab bau, coba semua COVID dah. Aku dia ay COVID dah, ay COVID dah nak apa? Ay ingat ni dia soal COVID dah. Kalau Amerika dah yang balu le, mana tu pas ni, last ni ni tiada ni. Coba pas ni macam mana? COVID dah, apa macam pas ni? Asyik lembab bau, udah asyik bau, asyik jadi ubah asyik. Kalau tu pas ni macam mana? Tu F and U Soviet. So kalau dua macam siapa COVID dah? अरे भैया फर्स्ट नेम अननोन फर्स्ट नेम अति यू बोल अरे फर्स्ट नेम अननोन जो अफ एंड यू कोबी जा अरे जो को बनेगा ये तो कहते चाबो ये नहीं दिया दस बार जा पन्नू कोबी जा कोबी ना तो हमारे कोरिया ने तू दुआ लिया ना तो जो कोबी जा ने कहा चुप आ कारी लियो बने कोई ना जमा तो अब कोनों बनेगा
อ้าวสมิตรเนี่ยเนี่ยเปล่าเลยเนี่ยเนี่ยลงตรงไปก็ไฮเลยก็อายะบายไม่ใส่เลยวันนี้เนี่ยอ่าโอเคไอ้เอาไปไอ้โมกินเซลฟ์โฟนแล้วเจ้าก็ชี้ตรงเนี่ยเป็นว่าเจ้าก็อยู่ตัวนี้เนี่ยประมาณเนี่ยเจ้าก็เลยบายอ่ะเนี่ยตรงนี้เอาก็โอเคมาเลยไอ้เดี๋ยวมาได้มิสเตอร์ดอกจันทร์ดอกจันทร์ดอกจันทร์ตัวนั้นไม่ได้คนหนึ่งฮะอยู่รู้ไหมว่ามีโอเคไอ้โมกินเซลฟ์โฟน ยูกาดูเอฟอาร์คายเปรย์ได้ยังได้ไหมโน้ตสักทีก่อนอ้าวแล้วช่วยการเต้นบอดี้เต้นบอดี้เนี่ยเราไม่เกรงยังไม่เกรงสเตปยังยังสเตปยังยังดีเอชเปรย์ได้ยังพยายามทำอะไรที่มันเพี้ยทำอะไรเสียเยอะสักกูยังยังขนาดที่ตัวเสี้ยวหนึ่งเอาไว้ไอ้มาอ้าวเปรย์ได้สั่นเลยใจบีเจียวเลยตัวนี้เลยขนาดเดียวไอ้เสี้ยวขนาดเลยพยายามทำทุกอย่างเลยฮะมิสเตอร์ก็นิว เมื่อตัวอย่างติดตัวไปเรื่อยๆติดตัวมีเนี่ยติดอยู่ในมือเมื่อยาโน่ตัวอย่างตัวตรีพอยต์ตัวตรีพอยต์ซีโอเมชเชอร์ตัวดอกยอดตัวไปเรื่อยๆแต่ถ้าสอนอาติดสอนอาป้อมมาแล้วพยายามพยายามต่างอาเย็นน้ำยาตัวมาเปลี่ยนโจมตีได้แต่ถ้าสิโจมตีได้แต่ยาเนี่ยผมมาเปลี่ยนมาเลยชิมมาเลยแต่ตีสอนอาดีสิ่งกูเลยยิ่งสิ่งกูเลยยิ่งสิ่งที่เด็กมา มันได้องค์นั้นเองตัวนี้ได้ปีเนาะปีได้ยกก้อนสิ่งก้อนยิ่งยันตัวนั้นตัดที่สวาอาดีขอดีก็ได้เสียงยิ่งเท่าเดิมเลยไอ้เท่านั้นเนี่ยถ้าอยากคุยเรื่องเสียงเดียวเราไม่เอาแต่ถ้าสวาอามาไปตัดที่สวาอามาที่ป้องเจ้าเนี่ยแต่ถ้าสวาอาตัดที่สวาอามาช่วยเนี่ยยามาสิจันเนี่ยยันเนี่ยวิญญาณสวาอาดี ไอ้ที่เชื่อมาวิบัติแล้วยามเย็นยานี่เราเชื่อตัวเรื่องนี้ที่เจ้าเล่ห์มาเดียวรู้ความคิดเด็ดด้วยมาเดียวบ้างแต่ถ้าตัดที่ปริยาเปลี่ยนยานเรียกเรื่องนี้เอ็นไอซีว่าเข้ามาป้องไม่ปีเดียวไอ้การที่เส้นตัวอะไรนะนับแต่ห้าเนี่ยเข้าเยอะแต่งแต่เดียร์มาเลยนะปริยาคุณก็จะเรียกทรีพอยต์ซีโร่กันเนี่ยวิโรห์มาอ๋อกูนับไปเยอะทรีพอยต์ไฮโซตัวไป ไอ้ยามาที่จริงงานนี้วันลูกที่จริงงานนี้ลูกได้จ้องยิ้มยิ้มเพราะเสียงมันร้ายไหมเพราะเดี๋ยวเราดูเลยเพราะที่ลูกได้สร้างไอ้ยามโมดากีปานอะไรไอ้เราเบี้ยวจริงนะอาลุงเราเบี้ยวจริงนะที่กูรับกูได้ไอ้ที่จะตัดที่วิริยะเปลี่ยนยาดีเจนยิ่งยากเลยด้วยห้องบริษัทไม่มาชนะอาตาท่านเลยที่บ้านมาตีน้องพี่นี่เลยโยกาฮีเกอร์นี่ ลมยาวเขยิ่งแต่เสียงเงียบเย็นตีแต่ถ้าสว่างตัดที่สว่างอาหริยะเปียญญาสว่างอะไรไปสว่างเลยตัวนี้จะบอกว่าอ๋อช่วยไม่ยากเลยบุญนะยากเลยมาเลยถ้าอย่างนี้ได้เอริแต่ถ้าตัดที่อหริยะเปียญญาสีโบสวยเบี้ยยาบ้าบ้ามันไม่ยาบ้าเลยที่กับบ้ากูมันไม่ยา ที่เห็นเดียร์ได้ยังอาเลตันนี่อาเยมเน่เดียร์มาเดียร์แม่นาดีอาเกเรียมิซิโนโกอินเซียโรโน่น้องน้าในชาวนาอิตาลีโรเมโดควาโกนายนิตเตมจิอาติโรเมสันโยเปโลปะบิเมโลเตมเน่มาดามิลาไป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 ดามิลา ไปได้เดียไม่เฉลี่ยกันเดียไม่เฉลี่ยก็อายุเจ้าปีเดียวตัดที่สวาอาลีก็ไปเอาอยู่ท่าจะบาลุไตตัวเองที่กันเดียตัดนี้ตัดที่นักขู่ป้อมมีวิโรธเชื่อมาเลยป้อมมีดีนะอาบามาโดอาบามาดามาดามาโดเมสุนอบามาดามอาบามาดานามียันดีเยบามาดายะธรรมดา อาบามาโนมามีมันเลี้ยวมาบ่มาดันท่านนี่ตัดดีเดียเนี่ยที่ส่งยินดีอาบามาโนเป็นยินดีอาเพื่อเด็ดในบางอุปดังยาเจียอาจารย์เป็นอาเจ็บบาบีบามาโนมีมีอยู่บ่บ่สาสตัดดีเกมีดอกที่ยาเจียดีเมื่อสุนอเตมีวาติจีบัดดังเจ้าเดียบาบีดีอาบามาดันนามียันดี มามีเรื่องตัดดีเดียเนี่ยพี่สงเนี่ยปกโกโดดีมาตีจ้าเนี่ยก็ยิบมาดายธรรมดามีมีโยโย่ปกโกโดดีมาตีจ้าเนี่ยปกโกโดดี
यदामदा अदशिमिशिया दोने बे शेलने दीनी रे बुगुने तुझा बाबीगो ई इधे तो भगवान बोलो चम्मा जगे बिया शंकरों ने जीती ओसागुना शिदो मिठापे मिजारो मुगे बाबी दजी Thank you.